포병 조심하세요. Tango down. Heads up, enemy drone. Hostiles lost visual. Target is down. Remaining. Let's get this done. 아, 쟤 표식 반사다. 나이스 크. One hostile remaining. 뭐야, 왜 날 쳐다보고 있어, 저 새끼. He's history. Stop forcing the area. 차단. Damn drone ain't working. It's being jammed. 차단, 차단. 차단이. 탱커 뒤에 차단. Hola putas. 네. 너무 많아 여기. Take his fire, I'm fucked. 아 졸라 안 죽어. One hostile remaining. Let's get this done. That ain't enough. 좀만 버텨야. 야 한 번만 더 살려. 됐다. 어, 총 소리가 무슨? 어, 헤 몰라. 차단 걸려 있거든. 레이치 누르고. 내가. Enemy forces are too large. Hunt down and eliminate hostile forces in the area. 아예 그것도 좋은 거 같아가지고 교란병도 좋은 거 같아가지고 좀 하려고 하는데 저는 차단이 뛰고 그래서 그냥 했어. 오히려 이주합인 때는 그냥 교란이 더 나은 거 같아. 교란 여기선 무술 모죠. 핑으로 찍어주니까. 핑. 아, 저기가 차단이 있으니까 표식이 의미가 없잖아요. 지금. 그래서 그런 거 아니야. Flying drone. Frag out, all up, bitches. Frag out. 탱커 다운. 그네이드. Frag out. Where the hell He's is dead. Going? Get back to your team. Watch out for the flashbang. Frag out. Shit, I'm hit. They got Take me back. One hostile remaining. Let's 여기야. Get this done. Man, 여기요. 아, 맞는 거였구나. 헷갈렸네, 순간. 앞에 해가지고 이제. Hunt down and eliminate hostile forces in the area. 하나 2층 들어갔어요. 라스 하나 여기 찍어놔. 하나 여기. 쓰나.
있잖아. 저희가 뚫으러 갈게요. 새끼가 아들아서 지지지랄. 표식 미스. 나 이제 돌려 여기. 암살 바위 쪽 붙고. 스나 아까 소리 냈고. 암살 여기 바위 붙었어요. 보인다. 이거 나한테 각이 안 나. 아쉽게도 저한테는 각이 안 나오네요. Taking fire, taking fire. 커파네요 저거. 저거래. Enemy drone airborne. 나다 이거 빼박 나다. 그런가? Under heavy fire. 우리 got enemy activity. Marking position now. Taking up the signal from the recon tower. Reactivate. One half cell remaining. Let's get this done. 아, 디바이드인데 견제만 가라. Man down. Enemy forces neutralized. Great job. Start that broadcast. 예, 거절당했습니다. 드론 is up. 산에 아무도 없는데? 저 표식 미스 이거. I'm pinned down here. Heads up. We got enemy activity. Where the hell are you going? Get back to your team. Taking fire, fucking hell. 두 명 붙었어. 하나 더. 다시 돌려서 얼굴 끌게요. Yo, we got anti-personnel mines. Man down, man down. 바로 뒤에 있네요. 여기 있다. 내려갔다. One hostile remaining. Let's get this done. 살려줘. 야, 미친놈아 살려지. 아니, 그런 거. 아, 이 새끼가 저거. 대박이다 진짜. 아니, 살려줘. 뭐를 뭐 하는 거야? 너무하다 진짜. 너무하다 방금 거는. 나들은. 야, 너무한다 방금 건 살려달라고 살리고 한다고. 피디님 먼저 드론 띄우실 건가요? 네. 네. 드론이 셋이네 그러고 보니까. 네, 한 드론이라 지금. 순번은 정해야 할 것 같아요. 둘만이라서. 헤이, I'm placing a mine. 산에 하나, 산에 셋, 산에 넷, 산에 넷. 와우. 좋네. 진짜로 산에 넷, 산에 넷. 제가 가스를 뿌릴게요. 아우. 와. 와우, 생존력 봐.
Hostiles going loud. You've got a fix on me. 오 이건 제대로 맞았다. Target down. Hostiles lost vision. 장갑 어딨지? Heads up, we got enemy activity. 저 있구나. 너를 위해 아 진짜 갈 걸 그랬나? 아 세다 AK 세네. 오 힘내라 힘내라 오오오 가라 가라. 야 어디가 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 어디가? 아 저분 어디가? 또 드러나는 부분이고요. 네 너무 재밌네요. 제 시체는 지금 싸늘하게 식어가는데 권총으로 인성질하는. 드론 같이 동시에 뛰어서 한번 같이 저 집을 때려. 아 우리가 집이구나. 생각을 못했네. 내가 미안해. 쟤는 고술장 갑니다. 미투. You've got a fix on me. Enemy's lost visual. I'm placing a mine right here. 그럼 뛰어드려요. 저 타워 점령함. 미안하. Shit, I'm pinned. Taking fire. 저 출혈이 죽겠다. 어 이거 왜 관통돼? 누구한테 저거? 너도 킬 딸릴 수 있어 지금? 아 둘 있네 여기. 여기 둘 페파 하나. 그 해 이 새끼. 하지 않나? 어, 여기 하나. 나간다. 오른쪽으로 빠지는 중. 실시간 핑. 뒤로 다시 빠지는 중. 그 나무 쪽에 있었거든요. 이쪽? 이쪽 금방 나무. Man down, man down. 어 뭐야 얘 출혈했어? 그랬나 보네. 아니야 아니야 여기 앞에 있어요. 64발. 해판데. 살 올라가서 살릴게요 그냥. 이거 뭐 쌍경으로 찍어줘 뭐. 네. 찍을라 했는데. 아니 지뢰를 깔고 가려고 했는데 저 새끼 페파라서 지뢰도 안 깔리거든요. 설마 막 살리고 있는데 막 관통으로 해가지고 막 내 투백이 따는 건 아니겠지? 너무 무섭다. Hang on. 예 한번 볼게요 드론. The recon tower is back online. 제가 적외선이라서 찾을 수 있을 거예요. 아 근데 방해된다 되게. 보였다 여기 있어요. 실시간 핑. 오케이 확인. 나 보인다. 보인다. 시체 근처에 있네. 이거 이거 이거. I'll fix you. 뛴다. 떠줄게. 암살 암살. 암살이었구나. 그거 쌍경으로 안 찍히던 거 보니까 암살이었어. 나이스. 보니까 암살이 아니라 페파인지 아닌 암살인지를. Hunt down and eliminate hostile forces in the area. 그러면 제가 먼저 띄울게요. 집으로 크게 나왔대.
a maid. Tango down. Broke visual with the enemy. Frag out. See you in hell. He's gone. We've got enemy activity. One hostile remaining. 킬 욕심이 좀 심했다. Deploying drone. Enemy's lost visual. Unclear. 발소리가 안 납니다. 진짜로 페파라는 건가? 아니 소리도 안 나요. 그러니까 페파죠. 페파는 발소리 아예 안 나고. 아니 소리 이게 하얀색은 안 떠도 소리는 난다고요. 아 그 발소리 찾아봐. 쪽에 있나? 어 여기다 페파인 것 같은데. 아니 그 저한테 화살을 쐈어요. 봤음. 아니 나요. 네, 띡띡 그 동그라미 하얀색 발소리는 안 나요. 사폰 나죠. 사폰 나는데 좀 작을걸요 발소리가. 그건 잘 모르겠어요. 그쵸? 네 똑같아요. 똑같아. 좀 멀리 있었거든요. 끝에 있는 것 같은데. 네. 나이스. Enemy forces neutralized. Great job. Get to a transmitter and start that broadcast. 오른쪽 집이거든요. 이 집이 2층이죠. 이 집 2층이셨어요. 이 집 2층. Enemy drone spotted. 비주얼 with the enemy. 호스텔스 are going loud. 집안. 프랙 아웃. 잘못 던졌다. 프랙 아웃. Heads up. 그래서, we got enemy activity. We've got me marked. Mother, I'm taking heavy fire. Lost visual. Drone's not working. We're being jammed. So, 그럼 이거 어로를 끌어보겠습니다. 안전에 있을 거예요. 답을 좀 부탁드릴게요. 큰일 난다. Transmitter active. Defend the broadcast. This is going loud. Hostile down. 이제 누가 방어 팀이지? Let's get this done. 에? 아, 저 살릴게요. 네, 제가 살릴게요. 아. 어, 날 쐈나? I got gotcha. you. 죄송해요, 제가. 예, 예. 저기 빅팀님 쪽에 가까워요. 정확한 위치인지 못 찍겠고. 아직도 안 나고 있네. 아, 그러면 가스 뿌리겠습니다. 네가 안 나고 대겨? 나 여기 안 나고 대겨? 빨리 나와. 어? 나와 임마. 어? 나와. 어디 갔어 이게? 어디 갔지? 건물 안에 건물 안에 아직. 아 남주택 오자죠? 와 남주택. 와 근데 무섭다.
following the drone. 미안아. 미안아. 그래. 핑 내려지. 하우스 안에 있다. 그리고 라스트 여기. 다 찍었다. 셜론만 좀 조심한 듯. 폭격. 견제 안 들어갔나? 견제 들어갔는데 너가 다 맞았네. 저 살려주세요. 살려주세요. 제가 뭐 하고 있을 테니까. 아, 괜찮아. 내가 와리가 치면서 어그로 끌고 지금. 어머 이러니까 걱정 마세요. 내 피터 뺐죠. 그리고 그럼 띄울게요. 3초. 2초, 1초, 입니다. 네, 저 핵인데요? 뭐가요? 쏘는 거? 여기 하나. Taking fire, I'm fucked! 에셜론 핵 쓰는 거 같은데? 하나 더 있는데. 드론 방쿨 25초. 에셜론 아래쪽에 있었거든요. 10초 후에 스냅 부릴게요. 빼박쳐 때려야 되거든요. 돌립니다. 어, 갑니다. 나갔어. 박차 나갔네. 맨 아드도 아닌데. 좋댔죠? 넌 내가 친히. 내가 친히. 깃발 차기 해주마. 효과 죽는 거 사이에 지금 한 간극이. 와, 낯설다. 그러니까요. 이게 되게 진짜 오랜만이네요. 거의 한 세 달? 여섯 달? 그 정도 만에 하는 것 같아. 이 맵 진짜 인기 없거든요. 맵이 개쇠시라. 캐파만 좀 있어요, 여기는. 그러니까. 제 앞에 있는데요? 네, 안 보여. 네. 아, 여기 있다. 여기 숨어 있어요. 여기 앉아 있거든요. 딴데 장난 좀 쳐볼까? 왜 안 죽어? 왜 안 죽어? 짬인 줄 알지, 찐이야, 임마. 앞에 손은 안 돼요? That's a kill. 맞네. 여기 주변 없네. 수도권 쪽에 소리 나네. 드론 15초. 10초. 셋, 둘, 하나. 타수병 근처부터 볼게요.
Access point established. Get on that terminal. We're taking the access point. Defend the position. Heads up. Shit, taking fire. 진짜 웃긴데 꼬라지. 와, 청바지도 언제 갔냐. 야, 이건 무단 정체다 이건 진짜. Uplink is secure. Nice work. Secure the area and prepare for the satellite uplink. Drone is airborne. Hostiles are going live. 이제 여기 있다고? 마을엔 아무도 없어요 지금. 여기 둘. 와, 이걸 멍인을 노리는 매우 눈빛으로 저거지고 액세스 포인트를 노리고 있구만 저거. 안 돼, 마 내가 또. 어디 보이는 거야, 너? 10초에 액세스 돌릴게요. 네. 네, 뒤에 있다. 미친 새끼 나 밀어내고 있네. Access point established. Get on that terminal. We're taking the access point. Defend the position. 아, 백스 아까 뭐 한 새끼인 줄 아세요? 밀어냅니다. 지가 이거 200점 먹겠다고. 와, 웃긴 새끼네 저거. 저를 슬금슬금 밀어내요.